안녕하세요. 옥TV. 자, 탭벌 챌린지 몇 일 차죠? 몇 일 차죠? 사실 저도 기억이 안 나네요. 하루가 지나서 그런지 죄송해요. 아, 그렇죠. 27일 차입니다. 자, 오늘 너무 늦게 찍어서 너무 죄송하고요. 하루에 한 번씩 이렇게 하는 거를 약속을 지키고 싶었는데 오늘 12시가 넘어버려서 약속을 못 지켰습니다. 하지만 오늘 27일 찍고 또 26일 찍고 그 다음에 오늘 27일 찍도록 하겠습니다. 이번 거는 26일 차입니다. 예, 27일은 오늘 이미 됐으니까 큰일 날 뻔했네. 오늘 그 이제 수업이 좀 늦게 끝난 부분이 있어요. 그래서 불가피하게 그 다음 날 올리는 점 여러분들께 양해 말씀을 좀 드립니다. 여러분들 왜 양해를 구하냐고요? 여러분들이 시청자잖아요. 그리고 제 스스로 약속을 지키는 부분도 하루에 하나씩 하기로 했는데 그 부분을 못한 부분이 있어서 좀 아쉬운 부분이 있습니다. 자, 그래도 바로 시작을 해보도록 하겠습니다. 26이 먼저예요. 그죠? 예, 바로 가보도록 하겠습니다. 하나, 둘, 셋, 넷, 다섯, 여섯, 일곱, 여덟, 아홉, 열. 하나, 둘, 셋, 넷, 다섯, 여섯, 일곱, 여덟, 아홉, 열. 하나, 둘, 셋, 넷, 다섯, 여섯. 오케이, 좋습니다. 자, 왼손 26 갑니다. 하나, 오, 오랜만에 튀네요. 갑니다. 다시. 하나, 둘, 셋, 넷, 다섯, 여섯, 일곱, 여덟, 아홉, 열. 하나, 둘, 셋, 넷, 다섯, 여섯, 일곱, 여덟, 아홉, 하나, 스물, 둘, 셋, 오, 넷, 오, 죽다, 다섯, 여섯, 아까 하나 잘못 쓴 것 같아서 여섯, 오케이, 죽을 뻔했어. 다시 갑니다. 오른손 갑니다. 하나, 둘, 셋, 넷, 다섯, 여섯, 일곱, 여덟, 아홉, 열. 하나, 둘, 셋, 넷, 다섯, 여섯, 일곱, 여덟, 아홉, 열. 하나, 둘, 셋, 넷, 다섯, 여섯. 완벽합니다. 자, 오늘로써 26일, 물론 27일이지만요 26일 끝났고요. 한 10시간 내지 11시간 뒤에 또 봐요. 바이바이.